హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మీకు ఈస్ట్ కోస్ట్ రైల్వే రిక్రూట్మెంట్ నోటిఫికేషన్ విడుదల కావడం జరిగింది. దీంట్లో వచ్చి ఖాళీలు వచ్చి 756 పోస్టులు ఉన్నాయి. మన అర్హత వచ్చేసి 10th క్లాస్ కానీ ఏదైతే ఐటీఐ చేస్తున్న వాళ్ళకి దీంట్లో వేకెన్సీస్ ఇవ్వడం జరిగింది. లాస్ట్ డేట్ వచ్చి అప్లికేషన్ యొక్క లాస్ట్ డేట్ వచ్చేసి 7th మార్చ్ 2022. ఈ వీడియో లాస్ట్ దాకా చూడండి, ఎలా అప్లై చేయాలనేది కూడా దీంట్లో ఇవ్వడం జరిగింది. ఒకసారి దీంట్లో ఏమేమి ఖాళీలు పోస్టులు వీటి యొక్క వివరణ అనేది ముందు చూద్దాము. నెక్స్ట్, ఇక్కడ ఈస్ట్ కోస్ట్ రైల్వేలో వచ్చేసి మనకు రిక్రూట్మెంట్ సెల్ భువనేశ్వర్లో మనకు ఈ రిక్రూట్మెంట్ నోటిఫికేషన్ విడుదల చేయడం జరిగింది. మొత్తం వేకెన్సీస్ 756 పోస్టులు ఉన్నాయి. ఇవి ఒకసారి చూద్దాము. నెక్స్ట్ వచ్చేసరికి మనకు అప్లికేషన్ ఫీజు అనేది వచ్చేసి మామూలుగా జనరల్స్కి వచ్చేసి 100 రూపీస్ ఉంది. ఎస్సీ ఎస్టీ అండ్ ఫిజికల్ హ్యాండిక్యాప్డ్ ఉమెన్స్ కానీ నిల్ ఉంది. మనం పేమెంట్ మోడ్ అనేది ఏ విధంగా మనం సబ్మిట్ చేయాలనేది పేమెంట్ వచ్చేసి గేట్వేస్ ఏ విధంగా ఉన్నాయంటే డెబిట్ కార్డ్ నుంచి కానీ క్రెడిట్ కార్డ్ నుంచి కానీ మన ఇంటర్నెట్ బ్యాంకింగ్ నుంచి కానీ ఈ వ్యాలెట్స్ నుంచి కానీ మనం ఆ పేమెంట్ అనేది సబ్మిట్ చేయాల్సి ఉంటుంది. మొత్తం ఆన్లైన్ త్రూ చేయాలి. అండ్ వచ్చి దీని యొక్క ఇంపార్టెంట్ డేట్స్ వచ్చేసరికి అప్లై ఆన్ చేయాల్సింది ఆల్రెడీ 8th ఫిబ్రవరి నుంచి మనం స్టార్ట్ అయిపోయింది. మన క్లోజింగ్ డేట్ వచ్చేసి అప్లికేషన్ క్లోజింగ్ డేట్ వచ్చేసి 7th మార్చ్ 2022 అనమాట. నెక్స్ట్ వచ్చేసరికి మన ఏజ్ లిమిట్ వచ్చేసరికి మన ఏజ్ 15 ఇయర్స్ మినిమం ఉండాలి అండ్ మ్యాక్సిమం 24 ఇయర్స్ ఉండాలి. దీంట్లో కానీ చూసుకున్నట్లయితే మనకు ఎస్సీ ఎస్టీకి ఓబీసీకి కానీ వీటికి కానీ మొత్తానికి ఏజ్ రిలాక్సేషన్ ఉంటుంది. ఈ రూల్స్ ముందు చూద్దాము, ఎవరెవరికి ఎంత ఏజ్ రిలాక్సేషన్ ఉండేది అనేది. ఓకే, నెక్స్ట్ మనం వచ్చి క్వాలిఫికేషన్ చూసుకుంటే 10th క్లాస్ అండ్ ఐటీఐ అన్నాము. ఈ ఐటీఐలో కానీ మనం చూసుకుంటే మినిమం 50% మార్క్స్ అనేది మనకు రికగ్నిషన్లో పాస్ అయి ఉండాలి. అండ్ వీటి యొక్క వేకెన్సీస్ ఎక్కడెక్కడ ఎలా ఉన్నాయి అనేది చూద్దాము. కెరీస్ రిపేర్ వర్క్షాప్ కానీ మంచేశ్వర్లో కానీ భువనేశ్వర్ అనే దాంట్లో 190 పోస్టులు ఉన్నాయి. అండ్ కుర్దా రోడ్ డివిజన్లో వచ్చేసి 237 పోస్టులు ఉన్నాయి. అండ్ వాల్తేరు డివిజన్లో వచ్చి 263 అండ్ సంబల్పూర్ డివిజన్లో వచ్చి 66 పోస్టులు. మొత్తం టోటల్ పోస్టులు ఉండడం ఇక్కడ ఇవ్వడం జరిగింది మొత్తం వేకెన్సీస్ని. ఓకే, నెక్స్ట్ మనకు వచ్చేసరికి ఇది కెరేజ్ రిపేర్ వర్క్షాప్ మంచేశ్వర్ భువనేశ్వర్లోకి వచ్చేసరికి మొత్తం ఎవరెవరికి ఏ వేకెన్సీస్ ఉన్నాయనేది ఇక్కడ డీటెయిల్గా ఇవ్వడం జరిగింది. అండ్ మనకు ఇటు సైడ్ ఉండే ట్రేడ్స్ అంటే వేకెన్సీస్ అంటే ఏ దీంట్లో అంటే మన ట్రేడ్స్ ఈ యొక్క రైల్వేస్లో వచ్చేసి ఏమేమి ఫిట్టర్ కానీ వెల్డర్ కానీ ఎలక్ట్రీషియన్ మొత్తం పోస్టులు అనమాట. ఈ పోస్టులలో వచ్చేసి వేకెన్సీస్ ఎవరెవరికి ఎలా అనేది మనకు ఓబీసీకి ఎన్ని, ఎస్సీ ఎస్టీకి ఎన్ని, అన్రిజర్వ్స్కి ఎన్ని అండ్ టోటల్ ఈ యొక్క భువనేశ్వర్లో వచ్చేసి మంచేశ్వర్లో ఎన్ని పోస్టులకి అనేది డీటెయిల్గా ఇవ్వడం జరిగింది. ఇది ఒకసారి చూసుకోండి మొత్తం ఎన్ని పోస్టులు ఖాళీగా ఉండే అనేది. నెక్స్ట్ వచ్చేసరికి మనకు వచ్చేసి సంబల్పూర్ డివిజన్ వచ్చేసి దీంట్లో కూడా చూడండి మనకు 66 పోస్టులు ఉన్నాయి. దాంట్లో కూడా ఫిట్టర్ వెల్డరు ఎలక్ట్రీషియన్ ఇవన్నీ ఉన్నాయి. దీంట్లో వచ్చేసి బ్రేకప్ వేకెన్సీస్ వచ్చేసి మనకు అన్రిజర్వ్లు కానీ రిజర్వ్ ఎస్సీ ఎస్టీ ఓబీసీ అండ్ ఈడబ్ల్యూఎస్ అండ్ టోటల్ మొత్తం 66 పోస్టులకు కానీ ఈ ఫిజికల్ హ్యాండిక్యాప్డ్ ఈఎస్ అంటే ఈ మొత్తం ఎక్సర్వీస్ మ్యాన్ దీంట్లో మెర్జ్ చేసేసారు. ఈ పోస్టులు అనేవి ఇక్కడ అడిషనల్గా ఇవ్వడం జరిగింది. మొత్తం ఈటల్లోనే అనమాట. ఈ 5 పోస్టులలో ఇచ్చినాయి దీంట్లో ఇవ్వడం జరిగింది ఈడబ్ల్యూఎస్ అండ్ దీంట్లో. ఇవి వచ్చేసి మనకు ఈ వేకెన్సీ డీటెయిల్గా ఇవ్వడం జరిగింది. నెక్స్ట్ వచ్చేసరికి మనకు వాల్తేరు డివిజన్కి వచ్చేసరికి దీంట్లో ఉన్న వేకెన్సీస్ ఒకసారి చూసుకోండి. అన్రిజర్వ్ కానీ ఎస్సీ ఎస్టీకి కానీ ఓబీసీకి కానీ ఈడబ్ల్యూఎస్ కానీ టోటల్ ఫిజికల్ అండ్ విఎస్ఎంకి కానీ ఈ మొత్తం అనేది మనకు ఇవ్వడం జరిగింది. మొత్తం 263 పోస్టులు అనేది ఈ యొక్క డివిజన్లో ఖాళీలు ఉండడం జరిగింది. ఈ మొత్తం ఒకసారి మనం చూసుకోండి ఎవరెవరు ఎన్ని ఎలిజిబుల్ అనేది అర్థమైపోతుంది. నెక్స్ట్ వచ్చేసరికి ఇక్కడ ఎలిజిబిలిటీ కండిషన్స్ ఒకసారి చూసుకుంటే మనం ఆల్రెడీ చెప్పడం జరిగింది. మినిమం 15 ఇయర్స్ అని, మ్యాక్సిమం 24 ఇయర్స్ అని. ఈ 15 ఏళ్ళు అంటే 24 ఏళ్ళ మధ్యలో ఉండాలని చెప్పింది. అండ్ ఎస్సీ ఎస్టీకి అయితే ఒక 5 ఇయర్స్ పెంచడం జరిగింది. అంటే 24 ఏళ్ళు అంటే 29 వయసు వచ్చేంత వరకు ఎవరైనా అప్లై చేయొచ్చు అనమాట. అండ్ ఓబీసీకి వచ్చేసి 3 ఇయర్స్ పెంచడం జరిగింది. అండ్ ఎక్స్ మ్యాన్ కూడా వివిధ కేటగిరీలో అనేది మొత్తం ఇక్కడ ఇవ్వడం జరిగింది. ఒక ఎస్సీ ఎస్టీకి 6 మంత్స్
అనేది 10 ఇయర్స్ ఇవ్వడం జరిగింది ఎక్స్ సర్వీస్ మ్యాన్ వాటికి రిలాక్సేషన్ ఏజ్ అనేది. మొత్తం ఒకసారి మనం చూసుకున్నట్లయితే ఇక ఎలిజిబిలిటీ కండిషన్స్ మీరు ఈ ఇచ్చిన వీడియోలో మీకు ఈజీగా అర్థమవుతుంది. నెక్స్ట్ వచ్చేసరికి మనకు అన్రిజర్వ్డ్ ఎస్సీ ఎస్టీ అండ్ ఓబీసీలు బిలాంగ్స్ ఎవరెవరికి ఎక్స్ సర్వీస్ మ్యాన్ అనేది రిజర్వేషన్ ఇవ్వడం జరిగింది. అండ్ వాళ్ళ చిల్డ్రన్స్ అండ్ చిల్డ్రన్ ఆఫ్ ఆర్మ్డ్ పోస్టులు ఎవరైతే చేస్తున్నారో ఆల్రెడీ ఎక్స్ సర్వీస్ మ్యాన్కి వచ్చినో వాళ్ళంతా ఏజ్ రిలాక్సేషన్ ఇవ్వడం జరిగింది. ఒకటి వచ్చేసి చిల్డ్రన్ ఆఫ్ డిసీజ్డ్ అండ్ డిజబిలిటీ ఎక్స్ సర్వీస్ మ్యాన్ ఇంక్లూడింగ్ దోస్ కిల్డ్ ఆర్ డిజబిలిటీ డ్యూరింగ్ పీస్ టైం. ఎవరైతే ఇక్కడ చిల్డ్రన్స్ డిసీజ్డ్ అండ్ చిల్డ్రన్ ఆఫ్ ఎక్స్ సర్వీస్ మ్యాన్ ఎవరైతే ఎక్స్ సర్వీస్ పిల్లలు ఉన్నారో అండ్ చిల్డ్రన్ ఆఫ్ సర్వీస్ ఆల్రెడీ ఎవరైతే సర్వీస్లో జవాన్లు చేస్తున్నారో వాళ్ళ పిల్లలకి అండ్ సర్వింగ్ ఆఫీసర్ ఎవరైతే ఆఫీసర్ పిల్లలు ఉన్నారో వాళ్ళకి కూడా అండ్ ఎక్స్ సర్వీస్ మ్యాన్ ఆల్రెడీ ఎవరైతే రిటైర్మెంట్ అయి ఉన్నారో వాళ్ళందరికీ ఇక్కడ వేకెన్సీస్ ఇవ్వడం జరిగింది. మనకు డిజబిలిటీలో కానీ ఏ పోస్టులకు ఎవరెవరు అర్హులు అనేది దీంట్లో ఇవ్వడం జరిగింది. ఎలక్ట్రీషియన్కి అయితే పార్షియల్లీ లోవర్ లిమ్ క్యాండిడేట్స్ కెన్ బి అకామిడేటెడ్ అండ్ వెల్డర్కి ఎవరెవరు అంటే మనం ఏదైతే డిజబిలిటీ గురించి మాట్లాడుకున్నామో వాళ్ళకు ఏ పోస్టులు ఎలిజిబుల్ అనేది ఈ ట్రేడ్స్లు అనేది దీంట్లో ఇవ్వడం జరిగింది. ఈ సైడ్ ఈ యొక్క దీంట్లో ఈ వీడియోలో ఇది ఒకసారి చూసుకోండి క్లియర్గా. ఇక్కడ చూసుకుంటే మనం మినిమం ఎడ్యుకేషన్ క్వాలిఫికేషన్ ఆల్రెడీ చెప్పడం జరిగింది. 10th కానీ ఐటీఐ కానీ ఉండాలి. మినిమం 50% మార్క్స్తో పాస్ అయి ఉండాలి. అండ్ పేమెంట్ ఫీ అనేది ముందే చెప్పడం 100 రూపీస్ అనేది మినిమం నాన్ రిఫండబుల్. ఇది 100 రూపీస్ అనేది అవుతుంది. నెక్స్ట్ వచ్చేసి దీని యొక్క పేమెంట్ మోడ్స్ ఎవరెవరికి ఎలా అనేది మీకు ఎలా ఏ క్రెడిట్ కార్డ్ డెబిట్ కార్డ్ యూజ్ చేసి మీరు పేమెంట్ చేయడం అనేది దీంట్లో ఇవ్వడం జరిగింది. ఇది ఆల్రెడీ మీకు చెప్పడం జరిగింది అనమాట. హౌ టు అప్లై అంటే ఏ విధంగా మనం అప్లై చేయాలనేది ఈ వెబ్సైట్లో ఇవ్వడం జరిగింది. ఈ క్యాండిడేట్స్ ఆర్ రిక్వైర్డ్ అంటే మనం ఆన్లైన్లో మన వెబ్సైట్ వచ్చేసి www.rrcbbs.org.in దీంట్లోకి వెళ్ళేసి దీంట్లో ఒక ఆన్లైన్ ఫైల్ ఓపెన్ చేసిన తర్వాత మనం ఫస్ట్ రిజిస్ట్రేషన్ కావాల్సి ఉంటుంది. ఈ రిజిస్ట్రేషన్ అయిన తర్వాత రిజిస్ట్రేషన్ కావడానికి మనం ఏంటంటే ఫస్ట్ టైం అయితే రిజిస్ట్రేషన్ అయ్యేటప్పుడు ఏంటంటే మనం మొత్తం డేటా ఫిల్ చేయాలి. డేటా వాళ్ళు ఏమైతే ఇచ్చారో వాళ్ళని ఫిల్ చేసుకుంటూ వెళ్ళాలి. మన ఫాదర్ నేమ్ కానీ మన నేమ్ కానీ మొత్తం 10th క్లాస్ సర్టిఫికేట్ ముందు పెట్టుకొని అండ్ ఈమెయిల్ ఉండాలి. అదేవిధంగా ఒక ఈమెయిల్ ఆధార్ కార్డు ఉండాలి. ఆధార్ కార్డు లేకపోతే మనకు అడిషనల్గా వచ్చేసి ఏవైనా మనం పాన్ కార్డు డ్రైవింగ్ లైసెన్స్ పాస్పోర్ట్ మనం అడిషనల్ సర్టిఫికేట్ యూజ్ చేసుకోవచ్చు అనమాట. ఆధార్ కార్డు ఉండాలి, ఈమెయిల్ ఉండాలి, మొబైల్ నెంబర్ ఉండాలి. ఇవన్నీ మనం ముందు పెట్టుకొని వీటిని డేటా అనేది ఫిల్ చేయాలి కరెక్ట్గా. నెక్స్ట్ వచ్చేసరికి వీటికి మనకు దీంతో పాటు లాస్ట్ సబ్మిట్ చేయబోయే టైంకి మనకు ఒక ఫోటో సాఫ్ట్ కాపీ ఉండాలి. మన కంప్యూటర్లో కానీ ల్యాప్టాప్లో కానీ మనం పెట్టుకొని అండ్ సిగ్నేచరు అది కూడా ఒకటి తీసుకొని మనం సిగ్నేచర్ అనేది రెడీ చేసి పెట్టుకో ఉండాలి. మనం స్కాన్ ఫోటోగ్రఫీ కానీ స్కాన్ చేసి ఫోటో కానీ స్కాన్ సిగ్నేచర్ కానీ మనం చూసుకున్నట్లయితే ఫోటో వచ్చేసి మనం 20 KB నుంచి 70 KB మధ్యలో ఉండాలి దాని యొక్క సైజు. అండ్ సైజ్ వచ్చి 3.5 సెంటీమీటర్ 3.5 సెంటీమీటర్లు 100 DPI కన్నా ఎక్కువగా జేపీజీలో ఉండకూడదు. నెక్స్ట్ సిగ్నేచర్ వచ్చేసి మనం 3.5 సెంటీమీటర్ 3 సెంటీమీటర్లో ఉండి 100 DPIలో 20 KB నుంచి 30 KB మధ్యలో దీని యొక్క సైజ్ ఉండాలి. అప్పుడే ఇది అప్లోడ్ అవుతుంది అనమాట దాంట్లో. ఇది ఒకసారి చూసుకోండి మీరు. వచ్చేసరికి మనకి ఏమన్నా మన వెబ్సైట్లో ఎటువంటి ప్రాబ్లం వచ్చినా లేకపోతే మనం అప్లోడ్ చేసిన తర్వాత కానీ మనకి ఏదన్నా ఇటువంటి క్వెరీ అనేది మనకు ముందుకు వచ్చింది అంటే ఈ హెల్ప్ డెస్క్ అనేది మనకి ఇవ్వడం జరిగింది. ఈ హెల్ప్ డెస్క్కి మనం కాల్ చేసి ఇది భువనేశ్వర్ ఒరిస్సాకు సంబంధించి ఒక డేటా అనమాట. దీని యొక్క మొబైల్ నెంబర్ టెక్నికల్ ఇష్యూ కానీ వస్తే ఇది అడ్మినిస్ట్రేటివ్ ఇష్యూలు కానీ వస్తే ఏంటంటే ఇది మనకు మార్నింగ్ 10 నుంచి 5 PM అంటే సాయంత్రం 5 వరకు ఎవరైనా కాల్ చేయొచ్చు. అంటే ఎప్పుడైతే సండేస్ అండ్ హాలిడేస్ మాత్రం రిప్లై ఇవ్వడం జరగదు. అందుకని చెప్పి ఇది ఒక హెల్ప్ డెస్క్ కూడా ఇవ్వడం జరిగింది. ఎవరికైనా ఎటువంటి ప్రాబ్లం వచ్చినా వీటిల్లో కాల్ చేసి మీరు కనుక్కోవచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మీ ఫ్రెండ్స్కి ఎవరికైనా ఉపయోగపడుతుందంటే షేర్ చేయండి. అదేవిధంగా ఫస్ట్ టైం నా ఈ యొక్క ఛానల్లో చూస్తున్నారు అంటే సబ్స్క్రైబ్ చేసుకోండి. ఇంకోటి వచ్చేసి మీకు ఇది సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు ఎవరైనా సరే చేసుకోవాల్సిన వాళ్ళు ఎవరైనా సరే మొత్తం గవర్నమెంట్ జాబ్ సంబంధించిన నా యొక్క ఛానల్ ఇవ్వడం జరుగుతుంది. మీరు ఎప్పటికైనా ఇదే అని కాదు ఏ పోస్ట్కైనా మీరు ఎలిజిబుల్ అని చెప్పడానికి ఈ వీడియోస్ చూస్తూనే ఉండండి. ముందు మీకు మరిన్ని వీడియోస్ వస్తూ ఉంటాయి. ఓకే, థ్యాంక్ యూ.